మీరు తెచ్చింది మోడీ కేవలం మా ఓటు కావాలి, మేము ఇచ్చే సీట్లు కావాలి, మీరు ప్రధానమంత్రులు కావాలి, లేకపోతే ఈ రోజు మీరు మంత్రులు కావాలి. కానీ మరి తెలంగాణ ప్రజలకు మీరు ఇచ్చేదేంటి, మిమ్మల్ని నమ్మేదేంటా అని నేను అడుగుతున్నా. ఇవాళ మళ్ళా ఓట్ల కోసం వచ్చిన పట్టభద్రుల ఏం చేస్తారు మీరు? ఏం చేసింది 12 ఏళ్ళ? నరేంద్ర మోడీ గారు ప్రధానమంత్రి అయ్యి 11 సంవత్సరాలు దాటి ఇవాళకి 12 సంవత్సరాలు అవుతున్నాయి. ఈ 12 సంవత్సరాల తుమ్మిడి దగ్గర ఈ రోజు ప్రాజెక్టు కట్టుకోవడానికి గోదావరి అదే నరేంద్ర మోడీ గారు 2014 ఎన్నికల్లో 2019 ఎన్నికల్లో ప్రతి సంవత్సరం 2 కోట్ల ఉద్యోగాలు ఇస్తా అన్నాడు. మరి ఇప్పటికి దాదాపుగా 11 ఏళ్ళు అయిపోయి 12వ ఏళ్ళకు మనం అడుగుతున్నాం. 24 కోట్ల ఉద్యోగాలు. ఏ ఎక్కడైనా నరేంద్ర మోడీ గారు తెలంగాణ రాష్ట్రానికి దాదాపుగా 1 కోటి ఉద్యోగాలు తెలంగాణ రాష్ట్రంలో మోడీ గారి ఉద్యోగాలు ఏమైనా ఉన్నాయంటే 2 ఉద్యోగాలు. ఆ 2లో ఒకటి కిషన్ రెడ్డికి ఇస్తే ఇంకొకటి బండి సంజయ్. ఇంకెవరికన్నా ఉద్యోగాన్ని ఇచ్చిందా? ఎవరికన్నా ఈడున్న వేలాది మందిలో నరేంద్ర మోడీ ఎవరికైనా ఉద్యోగం ఇచ్చిందా? ఈడున్న వేల మందిలో ఎవరికైనా ఉన్నాయా చెప్పండి. ఎవరికైనా మోడీ మీకు ఉద్యోగం ఇచ్చిందా? మరి ఇన్ని వేల మంది పట్టభద్రులు ఇక్కడ ఉన్నారు, ఒక్కరికి కూడా మోడీ ఉద్యోగం ఇవ్వకపోతే ఇవాళ బీజేపీలు పట్టభద్రుల ఓట్లు అడిగి ఇవాళ ఫీజు రియంబర్స్మెంట్ కానీ లేకపోతే ఐటీఐలను
ఉద్యోగం వచ్చేది. ఇవాళ ఐటీఐలో చెప్పే చదువుకు బయటకు వచ్చే సంబంధమే లేదు. సర్టిఫికేట్ ఉంటుంది, పని చేయాల్సి తెలియదు. అందుకే టాటా కంపెనీతో మాట్లాడి ఈ ఐటీఐలను అడ్వాన్స్డ్ టెక్నాలజీ సెంటర్లుగా మార్చాలి అని 2400 కోట్ల రూపాయలు ఖర్చు పెట్టి రాష్ట్రంలో 65 ఐటీఐలను అప్గ్రేడ్ చేసి ఏటీసీగా మార్చి అక్కడ శిక్షణ పొందిన వాళ్లకు టాటా సంస్థలనే ఉద్యోగాలు ఇచ్చేటట్టుగా ఈ రోజు టెక్నాలజీ అప్గ్రేడ్ చేసింది మన పార్టీ, మన ప్రభుత్వం. నేను చేసింది నిజమైతే మీరు మీ కుటుంబాలు కాంగ్రెస్ ఓటు వేయండి. నేను చెప్పింది అబద్ధమైతే మీరు ఎవరికి ఓటు వేసుకున్నా పర్వాలేదు. ఇవాళ డాక్టర్లుగా, లాయర్లుగా, ఇంజనీర్లుగా, పట్టభద్రులుగా మీరు సర్టిఫికెట్లు తీసుకుంటారు. కానీ శిక్షణ సరిగ్గా లేక, సాంకేతిక నైపుణ్యం లేక చాలా మందికి ఉద్యోగ ఉపాధి అవకాశాలు రాలేదు. అందుకే ఈ రోజు వివిధ పరిశ్రమలలో మీకు ఉద్యోగాలు రావాలి, పట్టభద్రులు బాగుపడాలి అని యంగ్ ఇండియా స్కిల్స్ యూనివర్సిటీని దేశంలోనే ఎక్కడ లేని విధంగా పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ లా ఈ రోజు మన ఫ్యూచర్ సిటీలో దేశానికి ఆదర్శంగా ఉండే విధంగా తీర్చిదిద్ది ఆ యూనివర్సిటీకి చైర్మన్ గా మహీంద్రా గ్రూప్ ఆఫ్ కంపెనీస్ చైర్మన్ ఆనంద్ మహీంద్రాను ఈరోజు చైర్మన్ చేసి వాళ్ళకి శిక్షణ ఇచ్చి ప్రతి సంవత్సరం వేలాది మంది నిరుద్యోగులకు శిక్షణ ఇవ్వడం ద్వారా ప్రైవేట్ పరిశ్రమలలో వేలాది ఉద్యోగాలు ఇవ్వడానికి ఇవాళ మనం ప్రయత్నం చేస్తున్నాం. నేను చెప్పింది నిజమైతే యంగ్ ఇండియా స్కిల్స్ యూనివర్సిటీని మనం ప్రారంభించుకుంటే మీరు ఓటు నరేందర్ రెడ్డికి వేయండి. నేను చెప్పింది అబద్ధమైతే మీరు ఎవరికి ఓటు వేసుకున్నా నాకు పర్వాలేదని నేను చెప్పవచ్చు. ఈ వేదిక మీద ఉన్న పెద్దలకు, ఇక్కడికి వచ్చిన మిత్రులకు నేను విజ్ఞప్తి చేస్తున్నాను. ఈ దేశం 140 కోట్ల జనాభా, 140 కోట్ల జనాభా ఒలింపిక్ క్రీడల్లో ఒక్క గోల్డ్ మెడల్ కూడా తీసుకురాలేదు. ఈ దేశంలో ఉన్న కోట్లాది మంది యువకులకు శిక్షణ లేకపోవడం వల్ల, మోడీ గారు పట్టించుకోకపోవడం వల్ల ఒలింపిక్ గేమ్స్ లో ఒక్క గోల్డ్ మెడల్ కూడా రాలేదు. కానీ మొన్న నేను సౌత్ కొరియా ఆ కంట్రీకి పోయినప్పుడు నేను శ్రీధర్ బాబు గారు ఒక యూనివర్సిటీ పోయిన, సౌత్ కొరియన్ స్పోర్ట్స్ యూనివర్సిటీ 30 ఎకరాలలో ఉన్న యూనివర్సిటీలో 16 మెడల్స్ తీసుకొచ్చిన ఒక యూనివర్సిటీ స్టూడెంట్. అందులో ఒక ఆడపిల్ల 3 గోల్డ్ మెడల్స్ తీసుకొచ్చింది. ఆశ్చర్యం, నాకు ఆశ్చర్యం అనిపించింది, అద్భుతం అనిపించింది. 10 కోట్ల జనాభా ఉన్న సౌత్ కొరియాలో 32 మెడల్స్ ఒలింపిక్స్ లో తెస్తే 140 కోట్ల జనాభా ఉన్న భారతదేశం గోల్డ్ మెడల్ రాలేదు అని అంటే నిజంగా మన పరిస్థితి ఇప్పటిలో మోడీ గారు ఈ దేశానికి ఏం చేసి ఆలోచించే. అందుకే ఈ రోజు ఆలోచన చేసి మట్టిలో మాణిక్యాలను వెలికి తీయాలి. తెలంగాణ ప్రాంతాలలో ఉన్న క్రీడాకారులకు శిక్షణ ఇప్పించాలి. ఈ క్రీడాకారులు 2028 ఒలింపిక్స్ లో గోల్డ్ మెడల్ తెలంగాణ నుంచి సాధించాలని యంగ్ ఇండియా స్పోర్ట్స్ యూనివర్సిటీని తెలంగాణ ప్రాంతంలో ఉన్న నిరుద్యోగ యువకులకు క్రీడల మీద ఆసక్తి ఉన్న ప్రతి వాడికి శిక్షణ ఇవ్వాలి అని ఈ రోజు యంగ్ ఇండియా స్పోర్ట్స్ యూనివర్సిటీ మనం తెచ్చుకున్నాము. ఇది మన పట్టభద్రులకు ఉపయోగపడేది కాదా? ఇది మన పిల్లల భవిష్యత్తు తీర్చిదిద్దేది కాదా? మీరు ఒక్కసారి ఆలోచించండి మిత్రులారా. ఇలాగా ఉద్యోగాల విషయంలో, ఉపాధి విషయంలో, విద్య విషయంలో ఈ రోజు మనం అన్ని రకాల నిర్ణయాలు తీసుకుంటున్నాం. ఇంతకుముందే మిత్రులు చెప్పారు, నిజామాబాద్ లో యూనివర్సిటీ ఉంది, కరీంనగర్ లో యూనివర్సిటీ ఉంది, ఇవాళ ప్రతి దగ్గర యూనివర్సిటీలు ఉన్నాయి, ఆదిలాబాద్ లో యూనివర్సిటీ లేదు అని. మరి ఆ ప్రాంతాలలో ఇచ్చిన యూనివర్సిటీ కూడా ఆనాడు కాంగ్రెస్ పార్టీ ఉన్నప్పుడే ఇచ్చింది తప్ప 10 ఏళ్ళ చంద్రశేఖరరావు యూనివర్సిటీ ఇచ్చిందా? మీరు ఒకసారి ఆలోచించండి. రేపైనా మీ ఆదిలాబాద్ యూనివర్సిటీ రావాలంటే పట్టభద్రుల నుంచి చదువుకున్న నరేందర్ రెడ్డి ఎమ్మెల్సీ అయితే మీ తరఫున ప్రతినిధిగా ఉంటాడు, ప్రభుత్వంతో మాట్లాడతాడు. ఆదిలాబాద్ కావాల్సిన సాధించే ప్రయత్నం చేస్తాడు. మీ తరఫున పనులు సాధించే నరేందర్ రెడ్డికి మీరు పోటీ. మిత్రులారా, ఇవాళ మీరు ఆలోచన చేయండి. ఇవాళ మన సమస్యలను తెలిసిన వాడు, మన సమస్యల్ని ప్రస్తావించిన వాడు, మన సమస్యలు ప్రభుత్వం దృష్టికి తీసుకెళ్లిన వాడే మన ప్రతినిధి అయితే మన సమస్యలకు పరిష్కారం. ఈ విధంగా ఈ రోజు ఏ విషయంలో అయినా ప్రభుత్వం 2023 డిసెంబర్ 7 నాడు వచ్చింది. మేము వచ్చిన కొద్ది రోజులకే పార్లమెంట్ ఎన్నికలు వచ్చి ఎన్నికల కోడ్ వచ్చింది. 6 నెలలు పరిపాలన మా చేతుల్లో లేదు. ఎన్నికల కమిషనరే పరిపాలన చేసింది. అక్కడి నుంచి
ఈ 9-10 నెలలే కదా మేము ప్రభుత్వాన్ని నడిపింది, పరిపాలనను అందించింది. నేను మా మిత్రుడు శ్రీధర్ బాబు గారు దావోస్ వెళ్ళి విదేశీ పెట్టుబడులు మొదటిసారి 45,000 కోట్లు, మొన్న 1,80,000 కోట్లు, 2 లక్షల బయో ఈ రోజు మనం సంస్థను ఈరోజు ప్రారంభించుకున్నాం. వేలాది కోట్ల రూపాయలు పెట్టడమే కాదు, వేలాది ఉద్యోగాన్ని ఇచ్చి అమెరికన్ కంపెనీ అమెరికా కావాలి అని అంటే ఈ సంస్థకు పెట్టుబడి పెడితే ప్రత్యక్షంగా మన పట్టభద్రుల ఉద్యోగాలు చెయ్యాలి. మీరు ఆశీర్వదిస్తే అదే విధంగా రైతులను అడుగుతున్నా 25 లక్షల 50,000 మంది రైతులకు రైతు రుణమాఫీ మీరు కానీ మీ పిల్లలు కానీ పట్టుదలైతే మీకు రైతు చేసుకొని ఆత్మ చేసుంటే కాంగ్రెస్ పార్టీ ఓటేయండి. మీ రుణమాఫీ జరిగిందంటే 10 చంద్రశేఖరరావు నరేంద్ర మోడీ చేయాలి పని ఈనాడు కాంగ్రెస్ ప్రభుత్వం చేసింది. రుణమాఫీ జరిగిన కుటుంబాలన్నీ కూడా నరేంద్ర రెడ్డి ఓటేయాలి. ఇదే కాదు, ఒట్లు ఆనాడు చంద్రశేఖరరావు గారు అన్నారు వేసుకుంటే ఊరే వేసుకోండి 500 రూపాయల బోనస్ ఇచ్చే బాధ్యత నాది. బోనస్ ఇస్తానంటే 56 లక్షల పండిస్తే 500 రూపాయల బోనస్ రైతులకి ఇలా మీకు 500 రూపాయల బోనస్ ఇచ్చాం. నేను చెప్పింది నిజమైతే మీరు విశ్వసించి గుండెల మీద చేయి పెట్టుకుని రైతులకు బోనస్ ఇచ్చే రైతులను ఆదుకున్న ప్రభుత్వం కాంగ్రెస్ ప్రభుత్వం అని నేను చెప్పదలుచుకున్నాను. ఆనాడు ఎన్నికలను అడ్డబెట్టి రైతు బంధు చంద్రశేఖరరావు ఎక్కువ పారిపోతే నేను వచ్చిన మొదటి 3 నెలలని ఆయన ఎగబట్టిన రైతు బంధులు 7,625 కోట్ల రూపాయలు మీ ఖాతాలో వేసి రైతులను ఆదుకున్న ప్రభుత్వం మాది. మీ ఖాతాల్లో జనవరి, ఫిబ్రవరి, మార్చిలో రైతు బంధు నగదు పడ్డది. కాంగ్రెస్ వచ్చినాకంటే ఓట్లు మాకేయండి. మీ ఖాతాలో రైతు బంధు పడకపోతే మీరు ఎవరికైనా ఓట్సుకోండి. ఇవాళ ఇన్ని రకాలుగా రాజీవ్ ఆరోగ్యశ్రీ 10 లక్షల రూపాయలు పెంచినాం. మీకెవరికి లబ్ధి వచ్చిందో వాళ్ళు మా ఓటు వేయాలి. ఇదంతా ఒక ఎత్తు అయితే, అదే విధంగా ఈ రోజు మా ఆడబిడ్డలు ఉన్నారు, అక్క ఉన్నారు. రాష్ట్రంలో ఎక్కడి నుంచి ఎక్కడికైనా ఓడి, అత్తగారింటి నుంచి అమ్మగారింటి పోండి, అమ్మగారింటి నుంచి ఆదాయానికి పోయి మీరు యాదగిరి గుట్ట పోతారా, లేకపోతే భద్రాచలం పోతారా, నాగోబుల జాతర పోతారా, సీతక్క దగ్గరికి సమ్మక్క సారక్క జాతర పోతారా, ఏది పోయినా ఒక్క రూపాయి లేకుండా మీరు చెయ్యటం పెట్టి ఆపి మిమ్మల్ని ఎక్కించుకొని మీరు అడిగిన దగ్గర దించుతే మా అక్కలు నాకోటేయండి. ఒకవేళ మిమ్మల్ని ఆర్టీసీ బస్సులో ఎవరన్నా పైసలు మా అక్కలు నేను అడగదలుచుకున్నా. 500 రూపాయల సిలిండర్ 50 లక్షల కుటుంబాలకు ఇస్తున్నాం. 500 రూపాయల సిలిండర్ వచ్చిన కుటుంబాలు మాకు ఓటేయండి. 500 రూపాయల సిలిండర్ రాకపోతే మీరు ఎవరికైనా ఓటు వేసుకోండి. నేను చెప్పదలుచుకున్నాం మా ఆడబిడ్డలు 200 యూనిట్లు ఇంటికి ఉచితంగా కరెంటు, వ్యవసాయానికి 24 గంటలు ఉచిత కరెంటు. ఈ రోజు ఎవరెవరు వస్తుందో వాళ్ళందరూ మాకు ఓటేయండి. వ్యవసాయానికి ఉచిత కరెంటు రాకపోయినా మీ ఇంటికి 200 యూనిట్లు మీగా ఇవ్వకపోయినా మీరు ఎవరికైనా ఓటేసుకోండి. ఈ 2 మేము వేస్తే మీరు మా నరేంద్ర. ఇదే కాదు, స్వయం సహాయక సంఘాలు మా సీతకి ఇక్కడనే ఉన్నారు, మా సోదరి మాత ఇక్కడనే ఉన్నారు. ఎన్నడన్నా 10 ఏళ్ళన్నా చంద్రశేఖరరావు ఈ సంఘాలు ఎట్లున్నాయి, మీకేమన్నా వడ్డీ వసూలు అయ్యిందా, మీరు
ఎట్లున్నారని ఎప్పుడన్నా అడిగిందా? ఇవాళ సీతకు వచ్చిన తర్వాత సంఘాల గౌరవం పెరిగిందా లేదా మీరు ఒక్కసారి ఆలోచన చేయండి. ఇవాళ సంఘాల వాళ్ళకు అక్కడో ఇక్కడో కాదు, ఇన్ఫోసిస్, విప్రో, హైటెక్ సిటీ పక్కన ఐటీ కంపెనీల పక్కన శిల్పారామం కానుకొని మీరు చేసిన ఉత్పత్తులు అమ్ముకోవడానికి 100 కోట్ల రూపాయల విలువ ఉండే నైట్ బజార్ను 3.5 ఎకరాల భూమిని మీకు ఇచ్చి 150 షాప్స్ మీకు అక్కడ పెట్టి మీ ఉత్పత్తులను అమ్ముకునే విధంగా ప్రపంచానికి మీ టాలెంట్ తెలిసే విధంగా నేను సీతక్క ఏర్పాటు చేసుకుంటే మా ఆడబిడ్డలు నరేందర్ రెడ్డికి ఓటేయండి, మీరు ఇవ్వకపోతే మీరు ఎవరికైనా ఓటేస్తున్నారంటే ఇవాళ మా ఆడబిడ్డలు వంటింటి ముందేళ్ళు కాదు, మా ఆడబిడ్డలు సోలార్ పవర్ ఉత్పత్తి చేయవచ్చు, మా ఆడబిడ్డలు అదాని అంబానీలతో పోటీ పడాలని మహిళా సంఘాలకు ఇవాళ 1000 మెగావాట్ల సోలార్ విద్యుత్ ఉత్పత్తి చేసే ఒప్పందాలు మా ఆడబిడ్డలతో చేసిన ప్రభుత్వం ఈ దేశంలోనే తెలంగాణ ప్రభుత్వం మొట్టమొదటిది. ఈ రోజు కోటీశ్వర్లను ఆడబిడ్డల్ని సోలార్ పవర్ అగ్రిమెంట్ చేసింది. 1000 మెగావాట్లు ఈ రోజు అదానితో పోటీ పడి సోలార్ పవర్ ఈ రోజు మా ఆడబిడ్డలు అదే కాదు, ఆర్టీసీలో పెద్ద పెద్ద కంపెనీలు బస్సులు కిరాయికి పెట్టారు. ఈసారి 600 ఆర్టీసీ బస్సులు ఆడబిడ్డలతో కొనిపించి కార్పొరేషన్ కు కిరాయికి పెట్టి ఈ రోజు మా ఆడబిడ్డలను వ్యాపారస్తులుగా చేసి 1 కోటి మంది ఆడబిడ్డల్ని కోటీశ్వర్లను చేసే శపథం మా ప్రభుత్వం తీసుకున్నది. ఇవాళ ఈ 1 కోటి మంది ఆడబిడ్డలు మీకు మేలు జరిగితే మీ బిడ్డలతో ఓటు నరేందర్ రెడ్డికి ఇచ్చండి. మా వల్ల మీకు ప్రయోజనం లేకుంటే ఈ ఓటు ఇవ్వని చెప్పిన మిత్రులారా, 10 ఏళ్ళు చంద్రశేఖరరావు చూసి ఆయన ఏం వెలుగబెట్టిందో తెలంగాణలో కనిపిస్తుంది. 69,000 కోట్లతో రాష్ట్రాన్ని అప్పచెప్తే 7,11,000 కోట్ల రూపాయలు అప్పు చేసిండు. ఆనాడు సంవత్సరానికి 6,500 కోట్లు మనం బకాయిలు కట్టేది ఉంటే ఈనాడు ప్రతి నెల 6,500 కోట్లు ఇవాళ చంద్రశేఖరరావు చేసిన అప్పుకు ముప్పుగా తయారై ప్రతి నెల 6,500 కోట్లు నేను సంపాదించిందంతా మీకు పెట్టకుండా కట్టుకొని ఇవాళ అప్పులు పట్టాలకు పెట్టాల్సి ఇవాళ సంవత్సరం తిరిగే లోపల ఈ 14, 15, 13, 14 నెలల 75,000 కోట్ల రూపాయలు చంద్రశేఖరరావు చేసిన అప్పుకు నేను ఇవాళ ముప్పుగా తయారయ్యి రాష్ట్రాన్ని నిండా ముచ్చాడు, దివాలా తీసాడు. దివాలా తీపించిన రాష్ట్రాన్ని మనకి ఇచ్చిపోయి ఆయన బాగుంటూ పట్టుకున్నాడు. సరదాగా ఎప్పుడన్నా ఎట్లున్నారని దగ్గరికి వచ్చిందా? ఆనాడేమో అధికారం పోయింది, మళ్ళసారి డిపాజిట్లు పోయినాయి. ఈ ఎన్నికల అభ్యర్థి లేడు, ఎన్నికల్లో పోటీ చేయనోడు, ఎన్నికల్లో అభ్యర్థి దొరకనోడు ఇవాళ కాంగ్రెస్ పార్టీని కూడగొట్టాడు. కాంగ్రెస్ పార్టీ కూడగొట్టమంటే బీజేపీని గెలిపించమనే కదా. కొట్లాడుతుంటే నా కాలు పట్టి ఆయన ముందుందంటే నా ఎదుర్కొన్న సాయం చేసినట్టే కదా. ఇవాళ కొట్లాటలా మోడీ మీద కలబడి మా రాష్ట్రానికి మెట్రో రైలు ఎందుకు, మాకు మూసీ నది ప్రక్షాళనకు నిధులు ఎందుకు, దిక్కులోని ఎందుకు, మా పాలమూరు రంగారెడ్డి ఎత్తిపోతలకు జాతీయ హోదా ఎందుకు, మా సమ్మక్క సారలమ్మకు నీళ్లు ఎందుకు కేటాయించావు, మా సీతారామ ప్రాజెక్టుకు నీళ్ళ కేటాయింపులలో ఎందుకు అన్యాయం చేస్తున్నావు అని మోడీతో నేను కొట్లాడుతుంటే చంద్రశేఖరరావు సందర్భంలో సడేమిలాగా నా కాలు బట్టి పుట్టుతున్నాడు, నా అంగి బట్టి లాగుతున్నాడు. ఎవరి కోసమే? మోడీ కోసం కాదా? ఇవాళ మూడు పుటాన్ని చేసి మోడీ, కేసీఆర్ ఒక్కటై ఈరోజు మన ప్రభుత్వాన్ని ఇబ్బందులు పాలు చెయ్యాలని ఇవాళ నేను ఒక్క మాట అడగదలుచుకున్నా. మా బీసీ సోదరులు చదువుకున్న చైతన్యం వచ్చింది, మీ వాటా మీ కోట మీరు అడుగుతున్నారు. 100 ఏళ్లల్లా 1931లో తెల్లదొరలు ఉన్నప్పుడు కులగణన జరిగితే 2025 సంవత్సరం వరకు దాదాపుగా 96-95 ఏళ్లల్లా ఎన్నడల్లా మీ కులగణన జరిగిందా ఈ దేశంలో? బీసీలని పెద్ద బీసీలని చెప్పుకునే మోడీ గారు 12 ఏళ్ళ ప్రధానమంత్రి మీ బీసీ లెక్కలు తీర్చిందా అని అడుగుతున్నారు. 12 నెలల తెలంగాణ రాష్ట్రంలో బీసీలు ఉన్నారని లెక్క తెచ్చి లెక్క పెడితే
మోడీ గారు